会改变老孙的本色。把一根毫毛追逐后万个，眨一眨眼皮能把鬼识破。你准备好未？酒啊，准备好啦。迷咗先啦，唔该你遮大我件师傅。唔得，我哋去请示我哋陛下先得啊。好，你妈妈去请示啦。横掂我见唔到师傅，系唔会离开呢度嘅。都唔早啦，我应该去见阿师傅噶啦。阿师兄啊，等等。啊，仲有啲咩事啊？啱啱我谂紧咧，师傅梗系想留喺度啊。咁啊，不如各行各路啊，你翻你嘅花果山，我翻我嘅高老庄，横掂师弟都有几个姑娘睇中咗噶啦，就留翻佢喺度照顾师傅啦。师傅系唔会留喺呢度嘅。师傅都系人啫，佢见到咁靓嘅女王啊，点会唔心喐先得啊？你再讲嘅话，扯你耳仔。你真系唔想留喺呢一度做皇帝？唔想。咁你讲出令我心服口服嘅理由啊！为咗宣扬佛学，历尽艰险去西天取经，系绝对唔可以半途而废嘅。而家你嘅徒弟走咗，得翻你一个，点样去取经啊？我哋几师徒生死与共，佢哋绝对唔会离我而去嘅。唐僧，而家我就系女王，你一定要听我讲啊！好啦，你唔答应做我丈夫，我就留喺度等到你答应为止。陛下，已经好夜噶啦，你唔好再喺度等，嘥时间啦。我已经讲过，你唔答应我，我系唔会走噶。
陛下，咁你就送我到你哋嘅监牢里边啦。我点会送我未婚夫去我哋嘅监牢里边呢？好，我出去，唔阻你休息。师傅。哦。你冇事吧？悟空。师傅。悟空，你快啲谂办法救我出去啊！唔得，而家外边好多士兵啊，佢哋喺度监视紧你。系咁点算啊？得啦，你先答应同女王结婚啦。啊？真系噶？你讲多次。系啊，大师唔去取西经啦，佢愿意接受喺度做皇帝，同陛下一齐治理国家。哦，感谢上天，西凉女国终于得到一位明主。陛下，我三个徒弟唔愿意留喺度，佢哋要去取西经，你放咗佢哋啦。陛下，而家你就系国王，这个关门盖印就俾你咯。而家你都系国王，都系俾翻你啦。陛下，等举行咗婚礼之后，先至由佢执政啦。都系。我惊呢三个徒弟再留喺呢度，会俾你好多麻烦。我想今日就送佢哋一程。咁我同你送佢哋一程啊，好冇啊？陛下，你翻去啦。贫僧要去西天取经。咩话？你点解要呃我？系我嘅主意嚟嘅啫。请陛下恕罪。你哦啊！唐僧，你跟我嚟。师傅，我。俾支枪我，吓！武官，陛下，哦，陛下，你都系翻嚟先啦，我哋几个咧要去救师傅啊！系啊。我哋救咗师傅咧，就要去取西经噶啦。你点解要呃我？对唔住啊，陛下，你唔好嬲住先啦。睇唔出个女王都系翻唔上下功夫喎。陛下，你杀咗我，边个救我师傅喎？系咪？咁。你哋快啲去救我夫君翻嚟啦！唔得，你唔翻去，我系会离开呢度。好啦，咁我走先。我入去睇下先吓。唐僧。你要明白啊！而家我就系你老婆，将你个头拎过嚟啊！睇下你好似有病咁啊！等我睇下医唔医到你。
我食晒佢，食饱咗之后仲同我洞房成亲。大王啊，个新房要布置下。喺我呢度唔使嚟呢套啦，同我躝翻出去啊。系，咪谂住去西边啊？就算你绝食，都要同我成亲。咩啦？地狱女妖怪，你系咪想死啊？啊？我系嚟送你去地狱嘅。呀！我。哎呀你唞下先，等我捉呢个妖怪。哎呀唉唔好意思啊，打唔到添。做咩啊？又嚟一个冇用嘅饭桶啊。啊我踩踩去踩去踩踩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 哇哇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 哇师弟个肚仲大过我嘅，又多一个嚟送死。太好啦！咦呀，我死！咦呀，喂！喂呀，喂！咦呀，喂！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 唔见咗嘅，喺呢度。妖怪，真系唔好意思啊，阻住你添。你死啦！到你，去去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 去师兄啊，你醒了。哇，好鬼痛啊。哎呀，不知道你只妖精用什么妖术的。哎呀。师兄，以后呢你就不要再说你的头练到铁打那样了。喂，我真的是练到铁打那样，不是吹水的嘛。你这样啊，即是你练功夫未到家。哎，你们没事吧？嗯，没事。那个妖怪都是我猪八戒的对手啊。不过呢，那个多情的女王就惨了，今次。咁又系，我睇要谂个办法，尽快救师傅同埋女王出嚟先得。呢个女妖有个弱点，就系怕水，我哋用水嚟打败佢啦。讲系容易啊，个妖怪走得快过我哋噶嘛。我有个办法啦，不过呢，我哋首先要搵一个湖。喂，我哋快啲去搵个湖花嚟先啦，好冇？吓，好。去。啊。陛下，是你？
我哋又再见面啦。罪过，罪过。痴情女王，你嚟呢度唔后悔咩？唔会后悔。算数啦，呢、這个和尚成个脑都系装埋啲烂鬼经，你咁痴情对佢都系嘥气噶啦。你呢个妖怪，即系同我收声啊！好啊，你而家仲够胆喺老娘面前摆起女王嘅臭款啊！成仇，你系大发慈悲啊，定系俾佢痴情感动啊？佛门以慈善为本，慈善为本，冇错。你想唔想听佛经？我可以讲俾你听噶。唔听啊！我冇咁冇兴致听你讲佛经啊。不过如果你想救佢嘅，就同我成亲啦、啊。你唔觉得为咗做一件冇可能嘅事，去害一个无辜嘅人，咁样太残忍咩？残忍。是啊，你提醒了我啊。善有善报，恶有恶报，你不要再作孽。老娘会信这套的，如果你想做善事的就同我成亲、啊。你如果不应承的就不要怪我不客气 啊。我喜欢看她这个这么漂亮的女王变成这样，比我杀了她更加开心啊。你仲敢唔敢喺我面前闹我啊，女王？以你而家咁嘅样去见你嗰啲神民，一定好好笑噶啦！哇，呢度正啊！我哋来。是一笪好的地方的，用来收服这只妖怪是最好的了，捉不捉到他就看你们两个的本事。看我地？哎呀，这个湖呢就足够收拾这只女妖的了。师兄啊，我看你都是去南海找观音帮手好了。不用啊。为什么啊？我想呢，我们已经有很多麻烦给观音了，去西天取经啊都是自己的事来的嘛，是吧？悟空。是妮妮。悟空啊，你在这里见不见到有女妖啊？见过，是观音叫你来的吗？是啊，这个女妖是蝎子精，她成精之后做了不少的坏事，后来观世音菩萨就降服了她，给她机会去改过自身，谁知她不改、啊、还用她有毒的尾巴来毒观音，观音命令我来这里找她。啊，你这样说，我们今次就可以帮下观音咯。你师父呢？他现在休息紧的嘛。师父不是被这妖怪捉了吗？原来是这样，今天就不算你帮了观音，而是观音帮了你除妖。看不出你这么聪明的嘛。是啊，没错啊，如果观音捉了一只妖怪，我师父就不会被他捉了了嘛、啊。我不想再跟你多说了，快点带我去找那只妖精啦。不用的，我看铲除这只妖精要跟他斗智的。妖精啊，快点出来机咯。你个头咁快就好翻啊，又嚟试过。哎呀，你唔放我师傅同女王，我就同你四个啊。你以为我个钢叉会杀唔到你咩？我劝你啊，都系快啲离开呢度好啲啊。废话少讲，错招啊！哎呀，喂，哎呀，喂，哎呀，喂，哎呀，啊！冇胆鬼。妖精快点出来，今天我要跟你四个死马骝，我今天要杀了你。去快快呀啊！
好似女妖系蝎子精啊，啱啱先俾汗水浸到唔喐得啊，唔知点解啊，又唔见咗。佢已经喺我魔球入边啦。啊？哦。今次好多谢大家嘅帮手，先至制服到呢一只妖精。真系多谢你哋帮咗观音菩萨呢一个忙。多谢大家，我要走啦，再见，再见，再见。陛下，陛下，陛下，师傅叫我嚟帮你恢复青春嘅。我系咪发梦啊？边会发梦啊？师傅话，请你以后叫佢咧唔好做啲佢唔愿意嘅嘢。如果我唔答应啊？我师傅话，唔理点样都，你要恢复青春。你睇下。啊！师兄翻嚟啦，师傅。悟空，件事办妥未啊？搞掂啦，女王已经恢复青春，同以前一样咁靓噶。师傅，呢个玉佩咧系佢送俾你嘅，佢希望你永远记住佢。帮我放喺戒碑上，佢嘅心意就留喺佢嘅国土度啦。哦，咁好啦，嘿呀！哎，快啦！睇乜鬼喎？反脚板噶！哎呀，好痛啊！你硬系扯我耳仔嘅，中意啊！哎呀，扯得越多越聪明噶嘛！唱戏曲